ఫ్రెండ్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ హైటెక్ నారాయణ తెలుగు. సో ఫ్రెండ్స్ ఇవాల్టి వీడియో వచ్చేసి మన ఫ్లిప్కార్ట్ సేల్స్లో మా ఫ్రెండ్ ఒక మ్యాక్బుక్ ఎయిర్ అయితే ఆర్డర్ చేశారు. సో అది నాకు అన్బాక్సింగ్ ఇచ్చాడు అండ్ ఒక 10 days దాకా యూస్ చేసుకోవచ్చు. ఎందుకంటే ఆఫ్టర్ 10 days అతను మళ్ళీ రిటర్న్ అయితే తీసుకుంటాడు. సో అతను వేరే ఊర్లో ఉంటాడు కాబట్టి సో అతని దగ్గర నుంచి నేను 50 kilometers ట్రావెల్ చేసి ఈ మ్యాక్బుక్ ఎయిర్ని అయితే తీసుకురావడం అయితే జరిగింది. సో ఈ వీడియోలో వచ్చేసి జస్ట్ అన్బాక్సింగ్ అండ్ చూడటానికి ఎలా ఉంది, బిల్డ్ క్వాలిటీ ఎలా ఉంది, సో ఫస్ట్ యూజర్ ఎక్స్పీరియన్స్ ఎలా ఉంది, కొత్తగా మ్యాక్బుక్ ఎయిర్ ఫస్ట్ టైం యూస్ చేస్తున్న వాళ్ళ ఎక్స్పీరియన్స్ ఎలా ఉంది, సో ప్రతి ఒక్కటి అయితే వీడియో ఎండ్లో అయితే చూపిస్తాను. సో ఇంకా ఆలస్యం చేయకుండా లెట్స్ గెట్ ఇన్ టు అన్బాక్సింగ్. సో ఫ్రెండ్స్ ఈ మ్యాక్బుక్ ఎయిర్ నా ఫస్ట్ ఎక్స్పీరియన్స్ అంటే చూడగానే ఎలా అనిపించింది, సో అసలు చేతిలోకి తీసుకోగానే ఎలా అనిపించింది. సో ఫ్రెండ్స్ ఫస్ట్ టైం చేతిలోకి తీసుకోగానే అయితే చాలా స్లిమ్ అనిపిస్తుంది అండ్ వెయిట్ పరంగా అయితే వెయిట్ మరీ హెవీ వెయిట్ కాకపోయినా కూడా సో మనకి బిల్డ్ అయితే కంప్లీట్గా మెటల్ బిల్డ్ అండ్ చాలా స్ట్రాంగ్గా ఉంది. సో మీరైతే చూడొచ్చు అండ్ చేతిలో పట్టుకోగానే చాలా మంచి ఎక్స్పీరియన్స్ అయితే ఇస్తుంది. అండ్ ఒక విధంగా చెప్పాలంటే ఒకవేళ ఏసీలో అలా యూజ్ చేస్తుంటే మాత్రం చాలా ఐస్ కోల్డ్ అలా అనిపిస్తుంది. సో పట్టుకోగానే అయితే అండ్ లుక్స్ పరంగా అంటారా, సో మీకు తెలియనిది ఏం లేదు. సో మనకి యాపిల్ ప్రోడక్ట్ లుక్స్లో మనకి చాలా ప్రీమియం కంటే చాలా ప్రీమియంగా ఉంటాయి. సో ఫస్ట్ ఆఫ్ ఆల్ నేను పవర్ ఆన్ చేసిన తర్వాత నా ఎక్స్పీరియన్స్ ఏంటి, సో ఫస్ట్ ఆఫ్ ఆల్ నిజం చెప్పాలంటే పవర్ ఆన్ చేసిన తర్వాత సో చాలా టైం అయితే తీసుకుంది, అంటే మనకి మొత్తం సెటప్ చేయడానికి. సో ఇది ఎక్కువ టైం అయితే పట్టింది. అది కొద్దిగా నాకు ఆడ్ అనిపించింది. బట్ మోర్ ఓవర్గా మిగతా విషయాలన్నీ చాలా బాగున్నాయి. అండ్ మనకి దీంట్లో ఈ మ్యాక్బుక్ ఎయిర్లో ఫింగర్ ప్రింట్ సెన్సర్ అయితే ఇచ్చారు. సో ఆ ఒక ఫీచర్ అనేది మాత్రం నాకు చాలా బాగా నచ్చింది. సో ఫ్రెండ్స్ ఇన్ డీటెయిల్గా చెప్పాలంటే సో నేను కూడా మ్యాక్బుక్ ఎయిర్ ఫస్ట్ టైం యూజర్. సో నాకు కూడా అంతగా అర్థం కాలేదు. ఫస్ట్గా కొద్దిగా కొత్తగా అయితే ఉన్నది. నేను కొద్దిగా చూస్తున్నాను, కొద్దిగా అవి ఇవి ఇన్స్టాల్ చేస్తున్నాను సాఫ్ట్వేర్స్. సో చిన్నగా నేర్చుకుంటున్నాను. సో ఇది ఒక బేసిక్ అన్బాక్సింగ్. ఎందుకంటే ఒక విషయం, నాకు దీని గురించి పూర్తిగా తెలియకుండా మీకు ఏదో నోటుకొచ్చింది అలా నేనైతే చెప్పను. సో దీంట్లో M1 చిప్ అయితే వస్తుంది, మ్యాక్బుక్ ఎయిర్ M1 చిప్. సో డిస్కౌంట్ ఎంత వచ్చింది, సో ఇక్కడైతే మీకు నేను ఎంతకు పర్చేస్ చేశాము, మా ఫ్రెండ్కి పర్చేస్ చేసిన ప్రైస్ ఏంటి, సో అసలు మాకు డిస్కౌంట్స్ ఎలా దొరికాయి, ఏ కార్డ్ యూస్ చేస్తే డిస్కౌంట్ దొరికాయి, ప్రతి ఒక్కటి అయితే ఇక్కడ మీకు ఇమేజ్లో అయితే చూపిస్తాను. సో మీరైతే చూడొచ్చు. సో టోటల్ నాకు 70,500 రూపీస్ రేంజ్లో అయితే దొరికింది. మోర్ ఓవర్గా 8,000 రూపీస్ ఇన్స్టెంట్ డిస్కౌంట్ ఫర్ ఐసిఐసిఐ క్రెడిట్ కార్డ్. సో ఒకవేళ మనం ఇన్స్టెంట్గా పే చేసినా కూడా మనకి 8,000 రూపీస్ డిస్కౌంట్ అయితే వస్తుంది. ఐదర్ మీరు ఈఎంఐ చేసినా కూడా 8,000 రూపీస్ డిస్కౌంట్ వస్తుంది. కానీ నో కాస్ట్ ఈఎంఐ మాత్రం ఈ ప్రోడక్ట్ మీద అయితే లేదు. ఉన్నా కూడా జస్ట్ 3 months నో కాస్ట్ ఈఎంఐ ఉంది. అంటే నియర్లీ మనకు ఒక 24,000 రూపీస్ రేంజ్లో అయితే మనకి ఈఎంఐ అయితే పడుతుంది. బట్ మోర్ ఓవర్గా మనకి ఇంట్రెస్ట్ వద్దు అనుకుంటే మాత్రం దిస్ ఈజ్ ద బెస్ట్ చాయిస్ అని చెప్తాను. సో ఇప్పుడు మీరు అనుకోవచ్చు, బ్రో ఇది కొనొచ్చా కొనకూడదా ఈ ప్రైస్లో ఒకవేళ వస్తే. సో 70,000 రూపీస్ రేంజ్లో కానీ వస్తే కళ్ళు మూసుకొని తీసుకోవచ్చు. ఎందుకంటే అంత బాగుంటుంది M1 చిప్. మేబీ మీకు రియల్ లైఫ్ యూసేజ్లో నేను ఎలా ఏంటి అనేది నేను చూపించకపోయినా సో ఇట్స్ అ వెరీ పవర్ఫుల్ ప్రాసెసర్, అది మాత్రం నేను ఖచ్చితంగా చెప్పగలుగుతాను. సో ఇంకొక 10 days to 15 days తర్వాత ఇన్ డీటెయిల్ రివ్యూ, ఎడిటింగ్ రివ్యూ అయినా, సో పర్ఫార్మెన్స్ రివ్యూ అయినా, గేమ్స్ ఆడినా, సో మనకి ప్రాసెసింగ్ అయినా, సో ప్రతి ఒక్కటి మీకు ఇన్ డీటెయిల్గా సో ఈ ల్యాప్టాప్ గురించి 15 days తర్వాత ఫుల్ రివ్యూ అయితే ఇస్తాను. సో ఒకవేళ మీరు అర్జెంట్ అనుకుంటే ఇప్పుడు కూడా డిస్కౌంట్ అవైలబుల్ ఉంటే మాత్రం ఖచ్చితంగా తీసుకోవచ్చు. ఇప్పుడు నాకు తెలిసి 75,000 రూపీస్ రేంజ్కి అయితే దొరుకుతుంది విత్ కార్డ్ డిస్కౌంట్. ఒకవేళ కార్డ్ డిస్కౌంట్ లేకపోతే మాత్రం మీరు నియర్లీ 85,000 రూపీస్ అయితే పెట్టుకోవాలి. సో ఒకసారి హ్యావ్ ఎ లుక్ ఆన్ ఇట్. ఒకవేళ 75,000 రూపీస్ కూడా కొనొచ్చా లేదా అని మీకు ఒక డౌట్ ఉంటే మాత్రం 75,000 కూడా కొనొచ్చు. బట్ అట్ లాస్ట్ ఇస్ పర్సనల్ ప్రిఫరెన్స్. ఎందుకంటే 75,000 రూపీస్ పెట్టి జస్ట్ 256 GB స్టోరేజ్ వేరియంట్ కొనుక్కోవచ్చా లేదా అనుకుంటే అది మీ చాయిస్. లేకపోతే మీరు HP, ఏసస్, మనకి MSI, సో ఇటువంటి డిఫరెన్స్ ఇంకా చాలా బ్రాండ్స్ అయితే ఉన్నాయి. సో దాంట్లో విండోస్ వేరియంట్స్ అయితే కావాలనుకుంటే మీకు మంచి 1 TB SSD వేరియంట్స్ లేదా 1 TB HDD మంచి వేరియంట్స్ అయితే వస్తాయి. స్టోరేజ్ పరంగా ఎక్కువ బెనిఫిట్స్ అయితే అక్కడ ఉంటాయి. లేదు బట్ మాకు యాపిల్లోనే కావాలనుకుంటే మాత్రం దిస్ ఈజ్ వన్ ఆఫ్ ది బెస్ట్ చాయిస్. సో తక్కువ బడ్జెట్ ఉంటే మాత్రమే, లేదు మీకు అక్కడ బాగా డబ్బులు ఉన్నాయి, నేను ఎంత డబ్బులు పెట్టని తీసుకోగలుగుతాను అనుకుంటే ఖచ్చితంగా మ్యాక్బుక్ ప్రోకి అయితే వెళ్ళండి. ఎందుకంటే అక్కడ మీకు
కింద ఒక చిన్న డిస్ప్లే అయితే ఇచ్చారు, టచ్ సెన్సిటివ్ డిస్ప్లే. సో అదైతే చాలా బాగుంటుంది. ఫీచర్స్ పరంగా అయితే సో ఇట్స్ అ బిగ్ అప్గ్రేడ్. బట్ ఎక్కువ బడ్జెట్ పెట్టాలని చెప్పి మా ఫ్రెండ్ అయితే తక్కువ బడ్జెట్లో ఇదైతే తీసుకున్నాడు. సో ఫ్రెండ్స్, ఇదే వాళ్ళ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, అండ్ అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేసి ప్లీజ్ సబ్స్క్రైబ్ చేసుకోమని అయితే చెప్పండి. సో మన 10K టార్గెట్ అయితే ఇయర్ ఎండ్ లోపు కంప్లీట్ చేయడానికి అయితే మనం ప్రయత్నిద్దాం. థ్యాంక్ యూ సో మచ్ ఫర్ యర్ లవ్ అండ్ సపోర్ట్. జై హింద్.